আইলাম দে ঘূর্ণিঝড়, বেগ্গিন গরি ফেলাই দে চুরমার। আঁই আইলে সমুদ্রর ফানি ফুলি যাইবো গই। গাছপালা ভাঙি ফেলাইয়ুম। ঘর বাড়ি চুরমার গরি উড়াই নিয়ুম গই। আঁই আইলে বেগ্গিন ধ্বংস গরি ফেলাইয়ুম। হা, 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 হা। আইলাম দে আগুন, ঠিক কইয়ো ঘূর্ণিঝড় ভাই। আঁই যদি একবার জ্বলি উডিলে বেগ্গিন ছারখার গরি ফেলাই। আঁই ঘর বাড়ি, দোকানপাট, গুদাম ঘর, গরু ছোয়ালর ঘর যা আছে বেগ্গিন পুড়াই চুরি গরি ছারখার গরি ফেলাই। আঁই বেশি ভয়ঙ্কর, আঁরে বেশি মাইনষে ভয় পায়। সাম্প্রতিক সময়ে অনরা দেইক্কন, দরগা বিলত আমেরিকাত রোহিঙ্গা ক্যাম্পত আঁই যেহেতু জ্বললি, আঁরে কেউ রাখি ন পারে। হা, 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 হা। হা, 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 হা। ঠিক কইয়ন আগুন ভাই, আইলাম দে বন্যা। আঁই যখন উতলাই উডি, তইলে রাস্তাঘাট, ঘর বাড়ির বেগ্গিন ভাসাই লই যায় গই। হা, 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 হা। আঁই অইলাম দে তোঁয়ারাত্তু বারে শক্তিশালী বাদ্দল। আঁই যহন ধসি ফরি, তহন তোঁয়ারা কিয়ো হই ন ফারো, তোঁয়ারা বেগ্গুন ধসি ফরি যাও গই আঁর ফাহার ধসত আই। আঁই অইলাম দে সবচাইতে ভয়ঙ্কর। বাজি অল, তোঁয়ারা হানা, তোঁয়ারা আঁরারে এইভাবে ডর কিয়া লাগাইতে লাগে? তোঁয়ারাত্তু কি বাঁচিবার আঁরার কোনো উপায় নাই? যদি উপায় থাকে, আঁরার কিছু হঅ না। আশা আছে, অবশ্যই বাঁচিবার আশা আছে। তাই নাকি? জি, তইলে বাঁচিবার ভালা মন দি ফুনন। আচ্ছা। তইলে ঘূর্ণিঝড় আইবার আগে আঁরা তো আগে ভাগে প্রস্তুতি লওয়া ফরিবো। ঘরর মাঝে তালা দিয়া ফরিবো। তইলে ঝড় দিবার আগে ঘর মেরামত গরি ফেলা ফরিবো। তইলে ঘূর্ণিঝড় আইবার আগে সতর্ক সংকেত ফুনা ফরিবো আঁরাত্তু টিভির মাঝে, হবরর মাঝে। তইলে আশ্রয় কেন্দ্রর মধ্যে আঁরাত্তু বেগ্গুনত্তু যাগই ফরিবো, গাঠি ফুসকা লই। ফোয়ারা হাইতে থাইতে নি যাগই ফরিবো এডে। বুইজ্জন না চাচা? চাচা, আঁই অনরা যদি বাঁচিতে চন, রান্নাঘরর মাঝে অনরা বউদি যারা রান্নাঘর আছে, ইতারে বালি ফানি রাখা ফরিবো। গ্যাসর সিলিন্ডার দূরে রাখা ফরিবো, যিবা চুলা আছে ইবা উঅরে রাখা ফরিবো। যখন আঁই জ্বলি উডি, তখন যদি মাইনষে আঁরে ফানি মারি দে, অগ্নি নির্বাপক যন্ত্র ব্যবহার গরিবো, তখন আঁই আর ছড়াই দি ন ফারি। তবে সবচেয়ে একখান বড় হতা অইলদে ইয়ান সচেতনতায় বারে অইলরে ন ছড়াইবো ভাই। যদি অনরা বিদ্যুতিক তার দিন আসনি, যদি কুজ্জাদ্দর গরি রাখন, তো যদি ঠিকঠাক মতো যদি গরি রাখন, কুজ্জাদ্দর মতো গরি রাখিলে আঁই ছড়াই যাইয়ুম, যদি ঠিকঠাক গরি মতো রাখিলে আঁই ছড়াই ন ফাইজ্জুম। বুঝলেন তো চাচা? আচ্ছা, বন্যাত্তু বাঁচতে মনে হয় কি গরা ফরিবো জানন নে? তইলে ফুনি লও, বন্যাত্তু বাঁচতে মনে হইলে নদী হালর মাঝে কি গরা ফরিবো? বাঁধ দিয়া ফরিবো, উঁচু জাগাত ঘর বাঁধা ফরিবো, ফানি যাইবল্লাই সুন্দর গরি কি গরা ফরিবো? ব্যবস্থা রাখা ফরিবো। বুঝি ফাইজ্জন না অনরা? চাচা, বুঝি ফাইজ্জন না? চাচা, তইলে বুঝি রাখন, আঁর ফাহার ধসত্তু যদি অনরা বাঁচিতে চন, তইলে অবশ্যই অনরাত্তু কি গরা ফরিবো? ফাহার ধস ন অইবল্লা বুলি অনরাত্তু বেশি বেশি গাছ লাগা ফরিবো, ভূমি ন হারা ফরিবো, ফানি যাইবার রাস্তা গরি দিয়া ফরিবো, তইলে কি আঁর মতো ফাহার ধসত্তু কি গরি ফারিবান, বাঁচি ফারিবান, বুঝছস না, চাচা? আচ্ছা, আঁই বেগ্গিন বাদে তো, বেগ্গিন ফুনি বাদে বুঝি ফারি দে, আঁরা যদি সঠিক সময়ে সুন্দর গরি সচেতন অই এবং প্রস্তুতি লই, আঁরা কিন্তু বাঁচি ফাইজ্জুম। তো আঁরা একসাথে হই, সঠিক সময়ে প্রস্তুতি কমাতে পারে দুর্যোগের ক্ষয়ক্ষতি। সঠিক সময়ে প্রস্তুতি কমাতে পারে দুর্যোগের ক্ষয়ক্ষতি। একমাত্র সচেতনতা আনবে আমাদের নিরাপত্তা। একমাত্র সচেতনতা আনবে আমাদের নিরাপত্তা। আইজা তুই আঁরা বেগ্গুনে সচেতন অইয়ো এবং দুর্যোগর প্রস্তুতি লইয়ো, দুর্যোগত্তু আঁরা বেগ্গুনে বাঁচি ফাইজ্জুম। ঠিক আছে?